హలో లేడీస్, వెల్కమ్ బ్యాక్ టు VijjuTalks. ఈ రోజు ఒక డిఫరెంట్ ప్రోడక్ట్ ని మీ ముందుకైతే తీసుకొచ్చానండి. మన లేడీస్ కి బాగా ఉపయోగపడే ప్రోడక్ట్ ని ఈ వీడియోలో అయితే చెప్పబోతున్నాను. అది ఏంటి అంటే చూస్తున్నారు కదా ఈ పార్ట్స్ అన్ని. ఇది వచ్చేసి వాక్యూమ్ క్లీనర్. వాక్యూమ్ క్లీనర్ అనగానే ఒక వైర్ వేసుకుని ఎడాపెడా లాగేసి వాక్యూమ్ క్లీనర్ ని గుర్తెచ్చుకుంటున్నారా? అలా అయితే కాదండి. ఇది కొంచెం స్మార్ట్ గా ఉంటుంది, వైర్లెస్ గా ఉంటుంది. సో దీని యొక్క బ్రాండ్ వచ్చేసి గీక్ అండి. సో నేను చూపించబోయే మోడల్ వచ్చేసి A8. సో ఇందులో వచ్చిన పార్ట్స్ గురించి ఫస్ట్ ఒక్కొక్కటిగా చెప్పిన తర్వాత దీని యొక్క అసెంబ్లింగ్ అండ్ దీని యొక్క యూజెస్ అయితే క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఫస్ట్లీ నా చేతిలో ఉన్నది వచ్చేసి మోటార్ పార్ట్ అండి. సో దీనిపైన మనకి బ్రాండ్ సింబల్ అయితే కనిపిస్తుంది కదా, గీక్. సో దీనికి వచ్చేసి మనకి బ్యాటరీ వస్తుందండి. సో ఈ బ్యాటరీని వచ్చేసి మనం ఛార్జ్ పెట్టుకున్న తర్వాత మనం ఈ మోటార్లోకి అయితే ఫిక్స్ చేసుకోవాలి. సో ఈ విధంగా మనకి ఫిక్సింగ్ ఉంటుంది. ప్రతిదీ కూడా మనకి చాలా ఫ్లెక్సిబుల్గా ఉంటుందండి. జస్ట్ మనం ఇలా లోపలికి పెట్టేసి ఇంతే, ఒక సౌండ్ వస్తుంది. సో సౌండ్ వచ్చిన తర్వాత అది ఫిక్స్ అయిపోయినట్టే. సో దీన్ని పక్కన పెట్టుకుంటే నెక్స్ట్ పార్ట్ అయితే చెప్తాను. సో నెక్స్ట్ పార్ట్ వచ్చేసి ఇది డస్ట్ కలెక్టర్. సో మనం ఏదైతే డస్ట్ క్లీన్ చేస్తూ ఉంటామో అదంతా ఇందులో కలెక్ట్ అవుతుంది అనమాట. యూజ్ చేస్తున్నప్పుడు చూస్తే ఇంకా మీకు క్లారిటీగా అయితే అర్థమవుతుంది. సో ఇది వచ్చేసి సెకండ్ పార్ట్. అండ్ నెక్స్ట్ వచ్చేసి ఈ ట్యూబ్ గురించి అయితే చెప్పాలి. ఈ ట్యూబ్ వచ్చేసి మోటార్కి అలాగే కింద వాక్యూమ్ క్లీనర్కి వచ్చే ఎక్స్టెన్షన్స్కి మధ్యలో ఉండే పార్ట్ అండి. సో ఇది వచ్చేసి డస్ట్ కలెక్టర్కి మనం ఫిక్స్ చేసుకుంటాం. అండ్ దీనికి ఎక్స్టెన్షన్స్ వచ్చేసి మనకి 3 వస్తాయండి. ఒకటి వచ్చేసి విండోస్ అవి క్లీన్ చేసుకుంటూ ఉంటాం కదా, సో దానికి యూజ్ అయ్యేటట్టు ఒక బ్రష్ లాగా వస్తుంది. అలాగే సోఫాస్ అండ్ కార్నర్స్ ఉంటాయి కదా, సో అవి క్లీన్ చేసుకోవడానికి ఇలా పొడవాటిది అయితే వస్తుంది. అండ్ నెక్స్ట్ మన మెయిన్ పర్పస్ ఫ్లోర్ క్లీన్ చేసుకోవడానికి అయితే మనకి ఇలాగ ఉంటుందండి. ఒక రోలర్ ఉంటుంది అనమాట దీని లోపల. అది రొటేట్ అవుతూ ఫ్లోర్ పైన ఉన్న డస్ట్ అంతా కూడా కలెక్ట్ చేసుకుంటుంది. అండ్ దీంతో పాటు ఒక ఛార్జర్ కూడా వస్తుంది. మనకి బ్యాటరీ ఉంది కదా, సో బ్యాటరీని ఛార్జ్ చేసుకోవడానికి ఈ విధంగా ఛార్జర్ ఇచ్చారు. అండ్ దాంతో పాటు మనకి వాక్యూమ్ క్లీనర్ అంతా వాడిన తర్వాత ఎక్కడ పడితే అక్కడ పాడేయకుండా హ్యాంగ్ చేసుకోవడానికి ఒక హోల్డర్ కూడా ఇచ్చారు. దానికి మేకులతో సహా మనకైతే వచ్చేసినాయి. సో దీని యొక్క ప్రైస్ కూడా నేను ముందుగానే చెప్పేస్తున్నాను. దీని యొక్క ప్రైస్ వచ్చేసి మనకి 8,000 నుండి 9,000 మధ్యన అయితే ఉంటుందండి. సో దీని యొక్క ప్రైస్ ఆఫర్ని బట్టి ఒక్కొక్కసారి ఇంకా తగ్గుతూ కూడా ఉంటుంది. సో వీటి యొక్క లింక్స్ అన్నీ కూడా మీకు డిస్క్రిప్షన్ బాక్స్లో ఉంటుంది. జస్ట్ అలా టైటిల్ పైన ట్యాప్ చేయగానే మీకు డిస్క్రిప్షన్ బాక్స్ అయితే ఓపెన్ అయిపోతుంది. సో ఎవరైనా ఇంట్రెస్టెడ్ ఉండి పర్చేస్ చేసుకుని కొంచెం స్మార్ట్గా పనులు చేసుకోవాలి అనుకున్నట్టయితే దీనికైతే మీరు వెళ్ళొచ్చు. సో ఇప్పుడైతే దీన్ని అసలు ఎలా ఫిక్స్ చేయాలి అన్నది మీకు క్లియర్గా చూపిస్తాను. అండ్ దీని అసెంబ్లింగ్ పార్ట్కి వస్తే ఫస్ట్ మనం మోటార్ తీసుకోవాలి. ఇందుకే దీని యొక్క బ్యాటరీ స్టాండ్ బై ఎంతసేపు అని చెప్పలేదు కదా, సో దగ్గరగా 40 మినిట్స్ వరకు వస్తుందండి. మనకి ఇందులో 2 మోడ్స్ ఉంటాయి అనమాట. ఒకటి కొంచెం స్లోగా తీసుకుంటుంది, అలాగే టర్బో మోడ్ ఉంటుంది. సో ఆ టైంలో ఏంటంటే ఇంకా ఎక్కువ ప్రెషర్ అయితే ఉంటుంది. సో ఆ మోడ్లో పెట్టుకున్నప్పుడు మీకు ఛార్జింగ్ అనేది కొంచెం ఫాస్ట్గా అయితే డ్రాప్ అవుతుంది. సో ఇది వచ్చేసి ఛార్జింగ్ విషయం. అండ్ బ్యాటరీ వచ్చేసి మనకి ఛార్జింగ్ పెట్టినప్పుడు బ్లింక్ అవుతూ ఉంటుందండి రెడ్ కలర్లో. అది వన్స్ ఫుల్ ఛార్జ్ అయింది అనుకోండి బ్లూ కలర్లోకి మారిపోతుంది. అప్పుడు మనం బ్యాటరీ అనేది సపరేట్ చేసి మనం ఇలా పెట్టేసుకోవచ్చు అనమాట. సో నెక్స్ట్ వచ్చేసి నేను చెప్పాను కదా, ఈ డస్ట్ కలెక్టర్ని వచ్చేసి చాలా సింపుల్ ఫిట్టింగ్. రెండింటిని దగ్గరికి ఎలా తీసుకొచ్చి అంతే ఫిక్స్ అయిపోయినట్టే. సో దీని తర్వాత వచ్చేసి ఈ లాంగ్ ట్యూబ్ ఉంది కదా రెడ్ కలర్లో, దీన్ని కూడా అంతే ఫిక్స్ అయిపోయింది. అండ్ మధ్యలో ఇదేమిటి అని అనుకుంటున్నారా? సో మనకి మొత్తం 3 ఎక్స్టెన్షన్స్ వచ్చినాయి కదండి. సో మనం పనిలో ఉన్నప్పుడు మాటికి ఒక్కొక్క దాన్ని తెచ్చుకోకుండా సో దీనికే ఫిక్స్ చేసేసుకోవడానికి అయితే ఈ ఎక్స్టెన్షన్స్ వచ్చినాయి. సో ఈ విధంగా పెట్టేసుకుంటాం అనమాట. అండ్ లాస్ట్లీ ఇంకొకటి ఉంది, ఇది ఫ్లోర్ క్లీన్ చేసుకునేది. దీన్ని చివరాకర ఫిక్స్ చేసుకుంటున్నాను. సో అంతే, కంప్లీట్గా మనం ఈ విధంగా వాక్యూమ్ క్లీనర్ని ఫిక్స్ చేసుకున్నామండి. సో ఈ విధంగా ఉంటుందన్నమాట. సో మనకి ఫ్లోర్ కాకుండా ఇంకో ఎక్స్టెన్షన్ వాడుకోవాలి అంటే మనకి ప్రతిదానికి ఇలా బటన్స్ అయితే ఉంటాయన్నమాట. క్లిక్ చేసి ఇలా హోల్డ్ చేసి చివరిది మనం తీసేస్తే ఈజీగా వచ్చేస్తుంది. సో నెక్స్ట్ మనకి ఏ ఎక్స్టెన్షన్ కావాలితే అది ఇక్కడ నుండి తీసుకోవడం,
ఫిక్స్ చేసుకోవడం. సో వెరీ సింపుల్ ఆపరేషన్ అన్నమాట. ఇంతకీ ఇది ఎలా ఆన్ చేయాలి, ఫస్ట్ డౌట్ అదే కదా. మనకి ఇక్కడ చూడండి మోటార్ దగ్గర రెడ్ కలర్ బటన్ ఉంది కదా. నెక్స్ట్ ఇందులో మనకి టర్బో మోడ్ కూడా ఉంది. సో అది ఆన్ చేసుకోవాలి అంటే ఫస్ట్ దీన్ని ఆన్ చేసుకుని సో రెండిట్లకి సౌండ్ వేరియేషన్ తెలుస్తుంది కదండి. ఇది స్లోగా వస్తుంది అండ్ టర్బో మోడ్ ఆన్ చేసుకుంటే ఇంకాస్త గట్టిగా వస్తుంది. ఇప్పుడు దీని వర్కింగ్ ఎలా ఉందో చూద్దాం. సో ఫస్ట్ టెస్ట్. ఇప్పుడు డస్ట్ అంతా కూడా మనం క్లీన్ చేసిన తర్వాత ఇక్కడ కలెక్ట్ అయిపోయింది కదా. సో దీన్ని తీసే ముందు అటాచ్మెంట్స్ అన్నీ కూడా నేను రిమూవ్ చేసేస్తున్నాను. సో మనకి డస్ట్ అంతా ఇందులో కలెక్ట్ అయింది కదా. సో దీన్ని రిమూవ్ చేయాలంటే మనకి ఇక్కడ ఒక బటన్ ఒకటి ఇచ్చారు. సో దీనిపైన ఇలా క్లిక్ చేయగానే అదిగోండి మనకి ఇలా ఓపెన్ అయిపోతుంది. ఇందులో డస్ట్ అంతా కూడా చూసారా ఎలా కలెక్ట్ అయిపోయిందో. జనరల్గా ఇంట్లో ఇంత డస్ట్ ఉండకపోవచ్చు, జస్ట్ డెమో కోసం ఇలా డస్ట్ అయితే తీసామన్నమాట. అండ్ దీని యొక్క డీటెయిల్స్ వన్స్ అగైన్ చెప్తున్నాను, మీకు డిస్క్రిప్షన్ బాక్స్లో అయితే ఉంటాయి. దీంతో పాటు ఇంకొక వస్తువుని కూడా అయితే ఇంట్రడ్యూస్ చేయాలి. అది వచ్చేసి గీక్ ఎయిర్ ప్యూరిఫైయర్ అండి. సో దీని యొక్క పర్పస్ ఏంటి అంటే మనకి ఇంట్లో అంటే ఎస్పెషల్లీ ఇల్లు అంతా కాదు కానీ ఒక రూమ్లో కనుక దీన్ని పెట్టుకుని ఆన్ చేసుకున్నట్టయితే ఇంట్లో ఉన్న డస్ట్ ఇలాంటివన్నీ కూడా ఇది ఫిల్టర్ చేస్తుంది. అంటే డస్ట్ ఇలాంటివన్నీ కూడా కలెక్ట్ చేసేసుకుని లోపల ఫిల్టర్స్ ఉంటాయి. సో అందులోకి అయితే కలెక్ట్ అయిపోతుందండి. సో ఇది కూడా కొంచెం స్మార్ట్గా వర్క్ చేస్తుంది. సింపుల్ టచ్తో దీన్ని అయితే ఆపరేట్ చేయొచ్చు. మనకి సెంటర్ నుండి ఈ బటన్ చూస్తున్నారు కదా. సో సింగిల్ క్లిక్తో ఆన్ అయితే అయ్యింది. సో ఒక లైట్ డిస్ప్లే ఒకటి కనిపిస్తుందండి. ఇది వచ్చేసి లో. సో దీన్ని మిడ్కి మార్చుకోవాలనుకుంటే ఇంకొకసారి టచ్ చేస్తాం. సో ఇది మిడ్ లెవెల్లో ఎయిర్ అయితే వస్తుంది. హై కావాలనుకున్నట్టయితే ఇంకొకసారి టచ్ చేస్తాం. సో ఎయిర్ యొక్క ప్రెషర్ కూడా మనం హై లెవెల్లో అయితే మనం ఫీల్ అవ్వచ్చు. సో దీన్ని ఆఫ్ చేసేయాలి అనుకున్నట్టయితే సో సింప్లీ స్మార్ట్ ఉంది కదా. సో దీనిలో నుండి ఏదైనా డస్ట్ ఉంటే కలెక్ట్ చేసుకుంటుంది ఫిల్టర్స్లో నుండి. అండ్ డస్ట్ కలెక్ట్ చేయాలి అనుకున్నట్టయితే ఇలా బాటమ్కి అయితే మనం టర్న్ చేయాలి. సో మనకి ఇక్కడ ఒక లాక్ ఫిట్టింగ్ అయితే ఇచ్చారు. సో చూస్తున్నారు కదా, ఈ విధంగా ఈ ఫిల్టర్స్ లోపల ఏదైతే డస్ట్ ఇలాంటివి ఉంటాయో ఇందులో కలెక్ట్ అయిపోతుందండి. సో రూమ్ కూడా కొంచెం నీట్గా హైజీనిక్గా మెయింటైన్ చేయాలి అంటే ఈ ప్రోడక్ట్ని కూడా మీరు ట్రై చేయొచ్చు. లోపల ఉన్న ఫిల్టర్ అయితే ఈ విధంగా ఉంటుందండి. సో దీన్ని మళ్ళీ ఫిల్టర్ని క్లీన్ చేసేసుకున్న తర్వాత మళ్ళీ మనం బాటమ్ నుండి పెట్టేసుకుని లాక్ చేసుకోవడమే. ఇలా లాక్ చేసేసుకోవడమే, అంతే, రెడీ టు యూస్. జస్ట్ క్లిక్ ఆన్. స్పీడ్ పెంచుకోవాలంటే ఇలా క్లిక్ చేసుకుంటా. సో ఎలా ఉంది ఎయిర్ ప్యూరిఫైయర్?
నాకైతే చాలా బాగా నచ్చింది. ఎస్పెషలీ ఈ లైటింగ్ ఎఫెక్ట్ అనేది బాగా నచ్చింది. సో నచ్చి మీరు కనుక పర్చేస్ చేయాలి అంటే వాక్యూమ్ క్లీనర్ అలాగే ఎయిర్ ప్యూరిఫైయర్ రెండింటి లింక్స్ కూడా మీకు డిస్క్రిప్షన్ బాక్స్లో ఉంటుంది. సో నచ్చితే తప్పకుండా పర్చేస్ చేయండి. అండ్ మళ్ళీ ఇంకొక మంచి వీడియోతో మీ ముందుకైతే వస్తాను.